އިޙްރާމްގަ ހުރެގެން ކުރެވޭނެ އަދި ނުކުރެވޭނެ ކަންތައްތަކީ ކޮބާތޯ ދޮކްތޯރު؟ އަދި އިޙްރާމްގަ މި ދެ ޖިންސަށްވެސް މަނާ ކަންތައްތަކުގެ ތެރޭގަ މީރުވަސް ދުވާ އެއްޗެއް ބޭނުން ކުރުމާ، މި ނިޔަފަތި ކެނޑުމާ، ނިޔަފަތި އުފުރުމާ، އިސްތަށި ކޮށުމާ، އިސްތަށި ބޭލުމާ، އުފުރުމާ، މި ކަންކަމަކީ މަނާ ކުރައްވާ ކަންތައް. ހަމަ އެގޮތަށް އެއްގަމު ޝިކާރަ ކުރުމާ، ކައިވެނި ކުރުމާ، ކައިވެނި ކޮށްދިނުމަކީ ވެސް މަނާ ކުރައްވާފައިވާ ކަންކަން. ދެން އަންހެން ބޭފުޅުންނަށް ބަލާލާއިރުގަ އަންހެން ބޭފުޅުންނަށް މި މޫނު ނިވާ ކުރުމާ، މި އަތަށް އަންގި ލެއްވުމަކީ ވެސް މަނާ ކުރައްވާފައިވާ ކަމެއް. އެހެން ނަމަވެސް، ހިލޭ ފިރިހެނުން ކުރިމަތީގަ މޫނުމައްޗަށް ވައްޓާލާ ފޮތިގަނޑެއް އަންހެން ބޭފުޅުންނަށް ބޭނުން ކުރެވިދާނެ. ދެން އަނެއް ފިރިހެން ބޭފުޅުންނަށް ފަހާފަ ހުންނަ ހެދުން، މާނަޔަކީ ގުނަވަނަށް ވާ ގޮތަށް ކަނޑާފަ ހުންނަ މި ގަމީސް ފަޓުލޫނު މިގޮތަށް މި ހުންނަ ކަހަލަ ފޭރާން ބޭނުން ކުރުމަކީ މަނާ ކަމެއް. ހަމަ އެގޮތަށް ބޯ ނިވާ ކުރުން، ތާކިހާ ތޮފި ކަހަލަ އެއްޗެއް ބޭނުން ކުރުމަކީ ވެސް އިޙްރާމްގެ ހާލަތުގަ ފިރިހެން ބޭފުޅުންނަށް މަނާ ކުރައްވާފައިވާ އެއްޗެއް. ދެން ފިރިހެން ބޭފުޅުން ފައިވާނަކަށް އަރަން ޖެހޭނީ ވެސް، އެހެން ނަމަވެސް ފައިވާނެއް ނުލިބިއްޖެ ހާލަތެއްގަ ބޫޓަކަށް އެރިދާނެ. އެހެން ނަމަވެސް ހުންނަން ވާނީ ތަނބަށްވުރެ ތިރިއަށް.